ครับ สวัสดีครับพี่น้อง สวัสดีพี่น้องทุกคนทุกคน สำหรับมื้อนี้บ่ต้องอิหยังมากมายดอก อู้ มื้อนี้นะฮะ ผมบอกเลย เมนูประจำนะฮะ เมนูประจำฤดูกาลนะครับ เมนูแรกของปีครับผมนะฮะ ฝนตก น้ำโฮง สุดท้ายมันต้องมีอีฮวกครับผมนี่ แมงรวมครับผม บ่ว่าจะเป็นฮวก บ่ว่าจะเป็นปลาน้อยครับผมนี่ ผมสิแกงแซ่บๆ เบิ่ง แมงอิหยังก็บ่รู้ มาพี่น้องมา มาแกงกินแซ่บๆ เลยมื้อเนี่ย ตะไคร้ครับผม ใส่ลงไป ตะไคร้ ตะไคร้ ตะไคร้แล้วก็บักพริกครับผม ใส่ลงไปเลย โคโลเคเลแบบนี้ละ เอ้า เฮ็ดกินง่ายๆ เด้อพี่น้องเด้อ อย่าไปเฮ็ดกินยากนะ แนวใดมันเฮ็ดยากอย่าไปเฮ็ด เฮ็ดกินง่ายๆ เอาแป้งนัวใส่ลงไป เฮาสิมาปรุงเลยนะ เพราะอีฮวกมันสุกบ่โดนครับผม มันสุกเร็วอยู่ ปลาแดกครับผม ใส่ลงไปประมาณจักเคิ่งช้อนโต๊ะ หรือช้อนโต๊ะก็ได้ไป หลายโพด หลายโพด เอา เหลือส่ำนี้ แกงใส่ผักอีเลิศแซ่บๆ นะ เอาอันอีฮวกเขาลงไปครับผม นะ เอาอีฮวกเขาลงไปเลย นี่ครับผม โอ้ หมกฮวกแซ่บๆ เป็นฮวกกบ ฮวกกบปลาเข็งน้อย นี่หน้าตาครับผม เอา พอแล้ว พอแล้ว อย่าสุกหลาย บ่แซ่บ พอแล้วครับผม พอแล้ว รสชาตินี่แหละ รสชาตินี่แหละที่ผมตามหา บ่ต้องอิหยังมากมายดอกครับผม ผักอีเลิศ เดี๋ยวเราสิเอาผักอีเลิศลงไป ใส่ลงไปเลยครับผม แกงฮวก ใส่ผักอีเลิศ แซ่บๆ อีตูใส่ลงไป ฮวกก็ตัวน้อยๆ ครับผม ตัวบ่ใหญ่ โอ้ พี่น้องครับผม แกงฮวก แกงฮวก โอ้ ฮวกกบ ฮวกกบธรรมชาติเด้เนี่ยพี่น้อง บ่แม่นของซื้อของหยังเด้อ ธรรมชาติครับผม แม่ผมไปส่อนมามื้อนะ ทีแรกว่าสิพาพี่น้องไปเบิ่ง เราส่อนอยู่ แต่ว่ามัน มื้อเช้านี้ฝนตก ก็เลยบ่ได้ไปครับผม เดี๋ยวมื้ออื่น เดี๋ยวมื้ออื่นเดี๋ยวชวนเราไปอยู่ เดี๋ยวมื้ออื่นชวนเราไปอยู่ครับผม ตาสะออนชวน อื้อหือ หอมผักอีเลิศ ลองมึงครับผม สดๆ เลยนะ โอ้ มีแฮง ป๊าดโธ่ บ่ได้กินแบบรอบปีนะ พี่น้องเอาแมงอิหยังนะ พี่น้องเอาแมงอิหยัง ถ้าคาดการณ์บ่ผิด น่าจะเป็นแมงปอ ตัวอ่อนแมงปอนะพี่น้อง แซ่บ แซ่บแฮงครับผม โอ้ โอ้ แซ่บพี่น้อง ทั้งแซ่บทั้งฮ้อนมื้อนี้ ผู้ใดโทรมาหาผมอีกแล้ว โอ้ ปาดโธ่ บอกเลย โคตรสะใจอะ โคตรแซ่บนะ ลองมาเฮ็ดกินเบิ่ง อ่อมฮวกแซ่บอีเลิศ เข้ากันคัก บ่ต้องหยังมากมาย สำหรับคลิปนี้ขอตัวจากลา เพียงเท่านี้ครับผม สวัสดีครับ